มักหอยอีหลีเนาะ แนวมัน คนมักหอย ผมมัก เจ้ามักกินดีเนาะ กินไปกินนะ อยากกินผักใส่บ่มาเด้ เนาะ ผักอยู่บนพื้นบ้าน เฮ้ย อ๋อ นี่มันก็แซ่บกว่าผักต้มยำอยู่ติ บ่ เสร็จแล้วเราจะทิ่มได้มอมเข้าปากเลย บ่ จักหน่อยเขาสิว่าบ้านนอก แน่นอนนั่นเลยเนาะ อ๋อ ยกตัวเสร็จ บ่ เมียเจ้าเพิ่งพันลำเอียงอะไร เอามาให้คอยแบบมีแต่ตอนซาคู จักแล้ว พระเจ้าพระได้มันแดงหน่อยอะไร อ้าว และนี่ก็มีน้องคนหนึ่งทุกคน เพิ่นได้ส่งมาขอความช่วยเหลือทุกคน จากทางเฮานี่แหละ เจ้าเป็นโรค ว่าให้เฮากระจายข่าวให้แน่ว่า แล้วก็สิเป็นอะไรก็ไปเบิ่งนำกันทุกคน เพิ่นว่าเพิ่นเป็นโรคหลายๆ อย่างเลย จนบ่มีเงินรักษาตอนนี้ สบายดีทุกคน ยินดีต้อนรับเข้าสู่ช่องบ่าวไก่บ้านนานะ โอ้ มื้อนี้ก็มีบุญก้นอีกแหละ ได้นั่งรถอันพ่อบ้าน นั่งรถนายพรานใหญ่เพิ่นนะ ถือว่ามื้อนี้มีบุญก้น บุญก้นเฮายังดี แนวใด นัดกันว่าสิไปหาผู้สาว เพราะว่าแต่งตัวจบดี เมียเพิ่นฮุบเครื่องฮุบของขึ้นรถนำนี่ น้องหญิงกะ สิอุ้มลงก็บ่คือ ผู้ใหญ่แหละ แล้ว ไปแล้วเนาะ เออ จำเป็นแหละ โอ้ย ลุกอีกแล้ว พันแน่นรถแต่งตัวเด้ เหลื่อมมอง อุตส่าห์แต่งตัวอย่างดีเลย ว่าสิพาอันบ่าวไก่ไปหาเยาะผู้สาวแถวแคมป์โขง นั่นแหละยังว่า ไปก็เยาะแล้วไปนี่กะ เออ แล้วแหละ ลุกแล้วนั่น ผู้สาวออกกำลังกายแถวแคมป์โขงเด้ เออ ไปแล้ว ได้มักแล้วเนาะ มันมีคักเลยแหละ มันอยู่ในเป้าสายตาเด้ เออ ปิ้งไก่เซโนกับเหล้าขาว มันมีแม่นแล้ว คนละแนวเลยบ่ คนละแนว อ่ะ ตอนนี้ก็มาอยู่อเมซอนนี่แหละทุกคนนะ แล้วก็สั่งกาแฟกิน สั่งกาแฟก็ตกแก้วละ 52,000 ทุกคน ซ้ำสิกิน อยู่นี่นี่มีเซเว่น เซเว่นพร้อมได้ ไปที่แบบเวลาเฮามานั่นนี่ฮะ บรรยากาศคือคล้ายๆ อยู่ประเทศไทยเลยทุกคน เพราะว่ามันมีครบหมดของไทยอะนะ นับตั้งแต่พวกอเมซอน เซเว่น หยังเนี่ยนี่ ถือว่าควบคู่กันกับ ปตท. นะ นะ ลองกินเบิ่งเนาะ แต่ว่าอันคันซื้อกาแฟเฮานี่ตื่มอีกอัน 15,000 เฮาได้ชกหนึ่ง แม่น กาแฟเฮา อันนี้ได้กินกล่องเดียว กินได้ประมาณอาทิตย์ปลายเด้อ อันนี้จอกนี่สิกินได้จักบ่ 30 นาที อันนี้เลย เบิดแล้ว ลงมึง เจ้ากัน บ่เอาหลอดหลุดได้บ่ดิ หลอดเดียว กินเบิ่งพี่น้อง บ่ได้ฮู้จัก เมาเลย ฮะ เมาเลย กระโดด เบิ่ง ลองชิมมึงดู ข้ามากับบุญก้น บาดนี้กับบุญฮูปากอีก แต่ว่าคักอยู่นะ คักนำกาแฟแล้ว บ่ได้ทอดนะ น้องหญิงบัดนี้ก็สิกินดุเนาะ อันเด็ดพี่พามากินตลอดดี กินตลอด มาแวะ มายามใดก็ต้องแวะแล้วเนาะ พุ่น จำแวะนั่นได้ เออ อันนั้นบ่ หญิงเล็กเพิ่นบ่ยอม เออ หญิงเล็กเพิ่นบ่ยอมได้ มันมาหานกแก้วนะ บ่แม่น นหาในอเมซอนแหละ บ่ได้ดูนกแก้ว นกแก้ว อันนกแก้ว นะ เอ้า หม่องใดนี่ครับ มานอเมซอนละบาดนี่ ไปมานอันนี้ก่อน จักแม่นหยัง บุฟฟอกบุฟเฟ่ต์ เอ้า พอดีน้องยิงสุเปิ้นอยากกิน นายพรานดองเลยพาเมียเพิ่นมากินนะ เอ้า เฮากะคือกันนั่นแหละ คันสินั่งเบิ่งหมู่ก็บ่คือ แม่นบ่น้องยิง โอ้โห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  อ๋อ โธ่ อุ้ย หอยอันนี้แถวห้วยเฮาก็มีดอก โอ้ มันโพดแล้วติ ขาดสารอาหารเถิงโพดบ่ แม่น บำรุง บำรุงแล้ว บ่ว่าตัวว่าเฮาเด้ มาหกคน หกคน บ่ละห้าคน เออ ห้าคน ห้าแล้ว ห้าคน ผู้น้อยผู้นี้ ห้าคน ผู้น้อยจักปี 7 ปี 7 ปี 7 ปี เด้อ ผู้ใหญ่สี่ แม่น ผู้ใหญ่สี่ บ่ ไล่แนวใด แนวใด ผู้ใหญ่ผู้น้อย โอ้ ผู้ใหญ่ 179,000 คันแต่กลางก็ 139,000 แพงนะ เพราะว่าของ มันบ่ได้ขี้เพิ่งแต่มันแนวนี้ดูได้ เป็นอาหารทะเล มันจะแพง แพง พวกกุ้ง พวกปลาหมึก พวกอันนี้ กุ้ง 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 บ่ได้ถือติบข้าวมาเนาะ บ่ได้ถือติบข้าวมาเนาะ คักเด้ โอ้ มักหอยอีหลีเนาะ แนวมัน คนมักหอย บ่มัก เจ้ามักกินดีเนาะ กินบ่สิ้นนะ จะกินผักใส่บ่มาเด้ เนาะ ผักกินบ่ได้อึดแต่บ้า โอ้ย อ๋อ นี่มันก็แซ่บกว่าผักต้มยำอยู่ดิ บ่ คนมันบ่ได้พอแต่เฮิงเลย มันจะคือผีของข่อยกินแล้วนะ เด้อจ้า กินแล้วบ่ เสร็จแล้ว แล้วจะถิ่มได้มมเข้าปากเลย บ่ จักหน่อยเขาสิว่าบ้านนอก เดี๋ยวนั้นบ่ อย่าว่าอันนี้ก็ เอ้ย อย่าว่าอันนี้เขาก็มีทีม เออ ทีมละปั๊บ ปอดล้อมเข้าไปเลยบ่ เออ อย่าถิ่มได้ จักหน่อยเขาสิว่าบ้านนอกว่ะ ตัวกินก่อน แน่นอนนั่นเลยเนาะ บ่ ยกตัวจะ บ่ เมียเจ้าเพียงพันลำเลียงอะไร เอามาให้คอยแบบมีแต่ตอนซาคู จักแล้ว พระเจ้าพระได้ครับ มันแดงหน่อยอะไร โอ้ย น่าจะนะ ปาดโธ่ อิ่มมาเลยรอทุกคนเอ้ย ตากะบาบ ตากะบาบ อัน เจ้าของร้านบ่ ตากะบาบเจ้าของร้าน พันแหนดกินน่ะหรือ ลึกไปเลยอันนี้ แต่ว่าเฮากินนำบ่ได้น้อยเดียวหนึ่ง อิ่มละ ลุบหั่นน่ะ แต่ว่ากินไปเรื่อยๆ แต่ว่าพันแหนดนี่สิ กะละกินเพื่อลูกเพื่อเมียอยู่เฮือนเลยพันแหนด เออ กินก็คือฮอดมีได้ คือฮอดลูกได้ก็กิน วัด มีนั้น ค่อยได้หลายปานเลย บัดนายพรานใหญ่นะ ย่านเบื่อ ย่านเบื่อย่านตาย อ่ะ กินนำบ่หยุดเลย อ๋อ โธ่ อันนี้ว่ะ โพดเลย เบิ่งได้ ไปซุยอันก้นทางหน้าเขาได้ นั่นได้น้องหญิง อิ่ม อิ่ม ปาโถ เข้าแล้วพร้อมหน้าพร้อมตา พร้อมครอบครัว เอาละกินไป อันที่กินไปตอนหนึ่งก็กินฮอดอันน่ะ กินฮอดเมีย กินฮอดลูก ว่าคืออะไร ฮะ ไป เดี๋ยวตดก่อน ตดก่อนยังเขา ขอสิ ตัดหน้าออกเลยดิ เอ้ย เดินทางต่อ บ้านนี่ ภารกิจเฮายังบ่สำเร็จ มื้ออื่นพุ้นแหละจั่งสำเร็จนะ มื้อนี้ไปหาห้องทองก่อน หลายปานใดก่อนนะฮะ 896,000 800,000 เออ พันกว่าบาทเนาะ บ่ได้ ร้านนี้จักหึงบ่ได้แล้วสิอันปิดเนาะ เออ เพราะว่าคันอันพันดองเขาหันได้นี่แม่นหันนั่นปิดตลอด จักเป็นอะไรเนาะ เออ ย่านอันนี้ก็มีร่างอยู่ เบิ่งนะ เจ้านายเนาะ เจ้านายเนาะ เออ ตาม เอา ตอนนี้ก็เดินทางมาฮอดที่พักเฮาแล้วทุกคนนะ มื้อนี้มาอยู่ในห้องงามๆ มื้อนี้นะ เอ้า มีผู้สาวด้วยนะ เออ แต่ว่าอันเสียค่าห้องงามๆ นี่ก็ 300,000 แล้วจะนอนได้เด้อมันขู่ นอนนี่ก็ ถ้ากันนอนพื้น เบิ่งอันเตียงงามกะดอก บัดเบิ่งสภาพเฮาบัดว่าอยากนอนพื้น บอกกับพันเนี่ยนะ ว่าบ่ให้มันนอน บ่ให้นอนเทิง มันย่านมันเปื้อนของเขาอะ นอนลงไปแล้ว เออ พากันปูเอาแนวปู นอนหลุมวะเนาะ นอนหลุม ยก เบิ่งอันคากันดำๆ ไปกว่าผ้าห่มเขา มันมีชมแล้วนะ เออ มันบ่ชมหน้าเฮาเนาะ มันบ่ชม เอานอนลง พอดีในระหว่างเขามาก็บ่จักไล่เปิดไฟทุกคนเอ้ย เปิดแนวใดก็บ่หุง มันแล้วเสียบตัวนี้ เสียบตัวนี้ใส่ มันจั่งหุง โอ้ย ว่าหลายแนวอีหลี ว่าอยากทุบแล้วมึงได้นี่ ว่าแต่มันเพ โอ้ย เสีย 300,000 ไฟใส่บ่ได้จั่งหายแล้ว เล่เลย บ่จักซะว่ามันต้อง เพิ่นบ่เป็น เออ มันต้องอันใส่อันนั้นอยู่ในหั้น โอ้ย ว่ะ อันนี้แหละไปหาตะหมู เนาะ เลาะ หาตะหมู ทำไมไม่เคยเข้ามาหา เออ เลาะตั้งแต่อันป่า โอ้ย บัดเข้าในเมืองมันต่างติบาดนี่ โอ้ หมดหลาย มามื้อนี้ก็ โอ้ ถือว่าบ่ธรรมดาเนาะ เสียหลาย มื้อนี้ก็มา ภารกิจก็ทันได้จบทุกคน มื้ออื่นพุ้นแหละ เดี๋ยวสิได้ไป น่าสิไปทางฝั่งนั่นนะ ยังก็ทางด่านเนาะ ฝั่งไทยบ่ จักเลย บ่ น่าสิได้ซื้อในด่านนี่มั้ง เพราะว่าในด่านนี่ก็เขาเจ้าน่าสิมีอันนั้นอยู่ เพราะว่าเฮามาเฮาต้องซื้อซิมไทยก่อนนะ ใส่ซิมไทยก่อนทุกคนนะ เพราะว่าทุกอย่างที่ว่าเฮาเฮ็ดพวกออนไลน์นี่ ถ้าเกิดว่าเป็นของไทยน่ะสิดี ดีกว่า เพราะว่าแนวใด เรื่องการเปิดสร้างรายได้อีหยังเนี่ยนะ สัญญาณมันรับได้ดี แล้วก็มันอนุญาตว่าง่ายๆ กะ เพราะว่านำบ้านเฮาน่ะมันทันได้ได้นะ หลายคนที่ว่าเฮ็ดเฟซเฮ็ดหยัง และทันได้ได้เงินนะ แม่นทุกคน เพราะว่ามันนั่น ใส่ซิมลาวเฮาน่ะบ่สามารถเปิดได้นะ เพราะว่าเฮาก็เฮ็ดมานี่ก็ซ้ำสองเฟซ สามเฟซละ สองเฟซละนะ ตั้งมานี่ก็เฟซตัวหนึ่งก็ได้ปะละล่ะ อันนั้นอยู่คนติดตามประมาณ 30,000 แต่ว่าตัวนี้ 90,000 แล้วนะ 90,000 แล้ว ก็เดี๋ยวอันน่ะเบิ่ง แต่ว่าของเฮาน่ะมันผ่านไปแล้ว เฮาเปิดอันนั้นไปแล้ว แต่ยังเหลือแต่ของทีมงานเฮา เดี๋ยวมารอบนี้ก็มาเฮ็ดให้ทีมงานนั่นแหละทุกคนนะ มาจัดการให้ทีมงาน ให้ทุกคนมีรายได้ไปหาผู้สาวส่ำน้อย พอดีเฮานั่งไปนั่งมาแล้วก็มีคนโทรมาทุกคน โทรมาขอความช่วยเหลือนะ เดี๋ยวจั่งใดก็ไปฟังนำกัน แบบเฮา ฮาอยากมีชีวิตอยู่ต่อนะ เออ อันเจ้าเป็นโรคอันหยังเกาะ เจ้าเป็นอันหยัง มีโรคตับ ไขหลั่ง โรคตับ ขาดสารอาหาร ตันสูง โอ้ หลายเบิดพยาธิ โอ้ ขนาดเนาะ โดย หลายอย่าง จนสิเว้าบ่ได้ โอ้ แต่ว่าอัน เว้าแล้วได้รับการรักษาอยู่เนาะ ไปจนเงินหมดบ่ เงินเบิดเลยเมือบ้านอ้าย บ่มีเงินบ่มีคำแล้วนี่ โอ้ เอ้ย จักได้อยู่ไกลเนาะ โดยอยากขอสันสัมพันธ์นำอ้าย แบบว่าช่วยกระจายข่าวหั่นนะ โอ้ โดย เดี๋ยวแนวใดเฮาสิกระจายข่าวให้ เผื่อว่ามีคนอยู่ใกล้ หรือว่าคนที่เขาอันนั้นเนาะ พอได้อันนะฮะ โดย ให้น้องสิส่งข้อมูลให้เด้อ โดย เออ ขอถามแหน่ โดย แต่ว่าเจ้าอันรับการรักษามานี่ตั้งแต่ปีใดเกาะ พอดีเฮา พอดี พอดีเฮาถ่ายคลิปอยู่ตอนนี้ อาการหลักๆ เลยในการรักษา แบบมันหนักอีหลีอะลอ เดือนนี้ปีนี้แหละ เข้าห้องไอซียูจนสามเทื่อ แพทย์จนงง ว่าคือว่าพยาธิเปลี่ยนแปลงตลอดอยู่ โอ้ โดย แบบอยู่อัตตปือมันบ่มียา คันว่าซื้อยาไปต่างแขวงนี่มันแพง บัดนี้หาบ่มีทั้งขึ้น บัดนี้เงินสิกินข้าวก็บ่มี โอ้ เพราะว่าเฮ็ดนา 2 เฮกตาร์ ขายเบิดกกอ้าย เพราะว่าแม่เสีย น้องก็ป่วย คือกัน มีเมียบ่ ขายเบิดกกเลย บ่ได้พอสอบเลย เออ พวกข้อยเอง ข้าวน่ะขายหมดเลยบ่ โดยขายแต่ข้าว เออ ขายแต่ข้าวเนาะ ขายข้าวเกี่ยว เออ บ่ แลบ้านหยังก็บ้านเจ้าอยู่นะ บ้านหนองยาง เมืองภูวง แขวงอัตตปือ บ้าน โดย อัน และครอบครัวเด้เจ้า อัน มีครอบครัวแล้วบ่ มีลูกมีเมียแล้วบ่ ยังอ้าย อายุน้อง 30 ปี เพราะว่าป่วยตั้งแต่ปี 2000 โอ้ ป่วยตั้งแต่ปี 2000 โอ้ ป่วยตั้งแต่ปี 10 อายุ 19 ปีพุ้นแหละ เออ บ่ได้สร้างบ่ได้สา โอ้ ป่วยเลยอยู่ ว่าแล้ว โดย ว่าแล้วป่วยยาวมาตลอดเนาะ โดย โดย ก็มีแต่อันนั้นเลยสิกระจายข่าวให้นั่นแหละเนาะ เพราะว่ามันไกลอีหลี คนละแขวง อยู่คนละแขวงเลย เพราะว่าส่วนเฮานี่อยู่อันนี้ แต่ก็เดี๋ยวสิลองอันนั้นเบิ่ง บางทีมีทีมงานที่เขาเจ้าอันนั้นไปไกลไปหรือว่าแนวใดน่ะนะ ก็บางทีเขาเจ้าแวะเข้าไป โดยเดี๋ยวนี้มีแต่กินข้าว ข้าวช่วยเหลือแหละอ้ายเอ้ย แต่ว่ามีคนเข้าไปช่วยเหลืออยู่บ่ มีเป็นข้าวสารอาหารแห้ง เออ โดย โดย เพราะว่าเดี๋ยวนี้พวกน้องบ่มีฮอดข้าวสิกิน เขาเห็นใจพวกท่านเจ้าเมืองแหน่ เออ มาช่วยซอกหนึ่ง โอ้ ทางเจ้าเมืองก็ลงมาเนาะ โดย โดย แล้วก็อันชาวบ้านนั่นแหละเนาะ โดย เขาชาวบ้านญาติพี่น้องและผู้เล็กผู้น้อย พอได้บรรเทา โอ้ โดย อ่ะ เดี๋ยวแนวใดคันนั้นน่ะก็ส่งข้อมูลมาให้เฮาเด้อ แล้วก็เดี๋ยวเฮาสิลงให้ บางทีมีคนที่ว่าเขาเจ้าอยากช่วยเหลือ หรือว่าที่เขาเจ้าพอสิมีน่ะนะ และให้เขาเจ้าติดต่อไปหาเจ้าโลดเนาะ โดย โดย นั่นน่ะแหละ เอ้า เดี๋ยวแนวใดก็ส่งอันนั้นมาเด้อ โดย เจ้า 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 เอ้า ทุกคน พอดีมื้อนี้หั้น แต่เฮามาอยู่อันนี้ อยู่สะหวันนะเขตนะ แต่กะมีผู้นี้หา เขาเจ้าส่งขอความช่วยเหลือมาทางเพจเฮาล่ะ เฮาก็เลย ลองโทรไป ลองโทรไปว่าแม่นอีหลีบ่ แล้วก็ลองอันนั้นเบิ่ง แต่ว่าจักแม่นจักบ่แม่น แต่อันนี้เฮาก็ยังบ่ได้อันนั้น แล้วก็กับอีกอย่างอยู่ไกลนั่นนะ แล้วเฮาก็บ่ได้ไป แต่ก็ตามที่เช็คเบิ่งหรือว่าหยังเบิ่งก็น่าสิจริงนะทุกคนนะ แล้วก็เดี๋ยวจั่งใดก็เฮาสิลงข้อมูลไว้ ในไผอันนั้นก็ลองโทรสอบถามเบิ่ง หรือว่าลองไผที่อยู่ใกล้นั่นนะทุกคน ก็แวะเวียนไปลองเบิ่งว่าแม่นอีหลีบ่นั่นนะ เพราะว่าเฮาก็บ่จักเนาะ แต่ก็คือกระจายข่าวให้นั่นแหละทุกคน อ้าว และนี่ก็คือข้อมูลติดต่อเพิ่นนะ อันนี้สิเป็นเฟซส่วนตัวเพิ่น ก็นี่เป็นรูปเพิ่นที่อยู่อันโรงหมอนั่นแหละทุกคนนะ นี่ ก็จั่งใดก็ฝากทุกคนไปอันนั้นแหน่เด้อทุกคน หรือว่าทักไปหาเพิ่นนะ ไปถามเพิ่นว่าเป็นแนวใด นี่คือข้อมูลเบื้องต้นนะ แล้วก็มีบางเฟซอยู่ เขาเจ้า เห็นเขาเจ้าถ่ายอยู่นะ เฮาเข้าไปซอกเบิ่งแหละ ก็ถือว่าเชื่อถือได้พอสมควรแหละทุกคนนะ จั่งใดก็ฝากแหน่เด้อทุกคน จั่งใดก็ฝากไปอันนั้นเพิ่นแหน่ ช่วยเหลือเพิ่นแหน่